물이 없었으면 어떡해. 자연을 느끼면서 내 오른쪽 제자리에서 앞으로 갑니다. 자, 뒤로요. 제자리에서 나무도 보시고 하늘도 보시고 너무 쉽죠? 자, 오른쪽입니다. 제자리에서 이건 어깨도 못 돌아요? 천천히 앞으로 가고요. 넓은 세상을 향해서 여러분이 꿈꾸는 넓은 세상을 향해서 쭉쭉 뻗어가고 있어요. 네, 좋아요. 아, 좋습니다. 자, 오른발, 왼발, 쉬는 겁니다. 내가 자연이 되어서 나무가 되어서 오른쪽으로 갈게요.